음식 시간? 미친 거 아냐? 퇴근 시간에 일을 왜 주지? 날 쉽게 봤나 봐. 내가 왜 해? 맥주나 마시자. 맥주엔 치킨인데. 거품 넘치는 생맥주라. 안 되겠다. 먹으러 가자. 오늘의 음식 시간. 신호등 장작구이. 서울은 인근에 있는 이 식당은 참나무 장작구이 통닭이 유명해. 생방송 투데이에도 나왔대. 찹쌀과 함께 먹으면 극락이지. 눌러붙은 누룽지는 꼭 먹어. 열무랑 같이 먹는 걸 추천해. 뜨끈한 잔치국수나 시원한 막국수도 같이 시켜. 어묵탕은 무한리필 가능. 닭꼬치는 후식으로 먹자. 침 나온다. 먹어볼게. 아차. 맥주도 마셔야지. 퇴근 후엔 치맥이 진리. 일 걱정을 날려주는 신호등 장작구이. 고양시 치킨 맛집.